আল্লাহ রব্বুল আলামিনে নমাজরে কায়েম গরিবাল্লা হইয়ে। নমাজরে কায়েম গরন মানি নমাজ ফরন। তইলে হঁত্তে হঁত্তে ফরিবো দে? এই কুরআন শরীফর আয়াত ইবাত এক্কান হইয়ে দে তরফাইন নাহার, মানি দিনর দুনি ডাকত। দিনর দুনি ডাক হইলে জোহরর আগে বিয়ানে ফজর অইতে লই জোহরর আগর এক ডাক। আর এক ডাক অইলদে জোহরর ফর অইতে মগরিব ফান। এই দুই ডাক। আর এক্কান অইলদে ওয়া জুলাফাম মিনাল লাইল। আর কিচ্ছু হিস্সা নমাজ রাইতর আদা গরিবা। তইলে তরফাইন নাহারি ওয়া জুলাফাম মিনাল লাইল। তরফাইন নাহার হইলে দিনর দুনি ডাকত্তুন, বিয়ানর ডাকত্তুন ফজরর নমাজ, জোহরর বাদে মগরিবর আগে, এডে বুতরে আসরর নমাজ। তইলে ইয়া দুই অক্ত ইয়া। ওয়া জুলাফাম মিনাল লাইল। এন হইলে রাইতর কিচ্ছু হিস্সাত্তুন মগরিবর নমাজ এদ্দে এশার নমাজ। ইয়া দুই অক্ত, চাইর অক্ত ইয়া। তইলে আর এক অক্তর হতা, আর উগ্গুয়া আয়াতর মাঝে হইয়ে জোহরর নমাজর হতা। আকিমিস সালাতা লিদুলুকিশ শামসি ইলা গাসাকিল লাইল। এই ইবার মাঝে জোহরর নমাজর হতা হইয়ে। তইলে হেতল্লা আঁরাত্তু কি গরা ফরিবো? এই ফাঁচ অক্ত নমাজ, ইন কুরআন শরীফর জরিয়া সবুত ফরজ দিয়ার। আঁরাত্তু ফাঁচ অক্ত নমাজরে অক্তর উঅরে আদা গরিবাল্লা আল্লাহ রব্বুল আলামিনর হুকুম, অর্ডার। আঁরাত্তু আদা গরা ফরিবো। তইলে আদা গরিদ্দে অইলে আল্লাহ তাবারকা ওয়া তাআলা এই নমাজর জরিয়া দুনিয়ার তামাম মসলাও হল অইবো, আখেরাতর মসলাও আল্লাহ তাবারকা ওয়া তাআলা হল গরি দিবো, আলহামদুলিল্লাহ। ও আর উগ্গুয়া আয়াত ফইজ্জি দে যুয়া, إن الذين آمنوا وعملوا الصالحات। ও ঈমান আইন্যে দে মানুষ অল, যারা ঈমান আনি আমল সোয়ালেহ গরে, ভালা আমল, এ ভালা আমল গরে দে মানুষ উন। ঈমান আনিয়রে বাদে ভালা আমল এডে বুতর গলি গিয়ে গইয়া। তইলে গলনর ফরে, ইয়ার ফরত্তু যাইয়েরে আল্লাহ তাবারক ওয়া তাআলা আবার দুই কিসিম আমলরে কি গরি দেহার, ধরিয়রে দেহার। ধরিয়রে দেহার দে এডে বুতরে এক নম্বর মাঝে অইলদে ওয়া ইকামাস সালাহ, নমাজরে ফরিবাল্লা বুলিয়রে হইয়ে, নমাজর হতা হইয়ে। দ্বিতীয় নম্বর মাঝে ওয়া আতাউজ যাকাহ, এন্দিল্লা যাকাতরে দিবাল্লা বুলিয়রে হইয়ে। তইলে নমাজরে ফরিবাল্লা, যাকাত দিবাল্লা বুলিয়রে দিয়ান ধরি কিয়া হইলো? নমাজ হদ্দে সিয়ান অইলদে এবাদাত লইয়রে তাল্লুকাত। গার লইয়রে তাল্লুকাত আছে দে আমল অলর বুতরে নমাজ অইলদে বেগ্গুনত্তুন বারো বড়। তইলে মাল লইয়রে যিন নিকি তাল্লুকাত আছে, হেডে বুতরে বেগ্গুনত্তুন বারো বড় অইলদে যাকাত দিয়া। মাল অইলে যাকাত দন, ইয়ান অইলদে বড়। হেতল্লা এবাদাতে বদনি, এবাদাতে মালি, এই দুনি কিসিমরে ধরিয়রে এবাদতর বুতরে ইন আহাম দে তল্লা বুলিয়রে ধরিয়রে হইয়ে দে। তে হতাল্লা নমাজ হদ্দে সিয়ান লই দুনিয়ার মাঝেও কামিয়াব অই ফারে, আখেরাতর মাঝেও কামিয়াব। এই নমাজর সম্বন্ধে আল্লাহ রব্বুল আলামিনে দুনিয়ার উঅত্তু মরণর ফরে কিয়ামতর মাঢর মাঝে 50,000 বছর জীবন দিবা গরা ফরিবো, উডা ফরিবো। হে ইবার মাঝে ফইলা শুরুর মাঝে মানুষ অলত্তুন নিজর আমলর সম্বন্ধে সুয়াল গরিবো দে হেডে বুতরে। ফইলা নম্বরর মাঝে নমাজর হিসাব লইবো, নমাজর ফুসার গরিবো, নমাজর মুতাল্লাকা ফুসার গরিবো। হাদিস শরীফত জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, أول ما يحاسب به العبد يوم القيامة الصلاة। ফইলা শুরুর মাঝে কিয়ামতর মাঠত হিসাব লইবো দে নমাজর হিসাব। তইলে নমাজর হিসাব যদি সে ভালা গরি দি ফাইজ্জে দে অইলে অইন্য হিসাবও আস্তে আস্তে ইবে ভালা গরি দি ফেলাই ফারিবো। কঠিন অইলদে নমাজর হিসাব। তইলে আঁরা হইয়ুম দে নমাজর হিসাব লইবার সত কিয়ামতর মাঠত। আঁরা হইয়ুম দে আল্লাহ রব্বুল আলমিনে যেত্তর মাঝে ডাহাইবো, হিসাব লইবল্লা, ফইলা লম্বরর মাঝে ডাহাইবো, দুনিয়ার মাঝে যারা নাকি বাদশাই গইজ্জিল, মানুষ অলরে হুকুমত গইজ্জে, আঁরার দেশর সিঙ্গম রাইঙ্গম এরি, এ দেশর অইলে মাঝি হঅ দে এরিয়া। হেন্দিল্লা ডঁর নামা যারা আছে, এই ডঁর নামা হুনরে কিয়ামতর মাঠর মাঝে আল্লাহ রব্বুল আলমিনে ডাহাইয়েরে ফুসার গরিবো। দুনিয়ার মাঝে ডঁর আইস্যিলি, বড় আইস্যিলি, কি কি আমল গইজ্জস হঅ চাই আজুরিতে, এ হই ফুসার গরিবো। ফুসার গইল্লে ইবায়ে হইবো দে, ও রব্বুল আলমিন, দুনিয়ার মাঝে আঁই ডঁর আইস্যিলাম, ঠিক আছে, সই। আঁরে বড় বানাইল মানুষ অলে। তই বড় বানাইলে ইনর দায়িত্ব সই গরি ফালন গইজ্জন নে? ইবায়ে দে গইজ্জি হইবো। আল্লাহ, আঁই ভালা গরি দায়িত্ব ফালন গইজ্জি। নমাজ ফইজ্জন নে ফুসার গরিবো। আগে বউত্তুনর আগে নমাজর হতা হইতে যো, নমাজ ফইজ্জন নে ফুসার গরিবো। হেতুনর মাঝে দেশর মাঝে মুরুব্বি আইস্যিল দে, ডঁর আইস্যিল দে, ইতারা হইবো দে, ও রব্বুল আলমিন, আঁই বেশি ভালা গরি নমাজ ফইজ্জি, বেশি ভালা গরি দোয়া ফইজ্জি। এন হইবো। তে হইলে আল্লায়ে ফুসার গরিবো, তুই দে ন ফরস। মিছা হতা হদ্দে হইলে ধরা হাই গেলে গই। আল্লাহ তাআলা আমলনামা লইয়েরে ধরি ফেলাইলে, হেতুনর মাঝে হিবায়ে হইবো দে, রব্বুল আলমিন, আঁই দোয়া দিত আইস্যিলাম দে, তল্লা ন ফারি দিদি। আঁই হাম হরসর মাঝে বেজি আইস্যিলাম। আঁই বেশি মানুষ অলর বিচার সালিশ লইয়েরে আঁই দুঃখত আইস্যিলাম। সময় ন ফাই ফরিবল্লা। ও আল্লাহ, আঁই সময় ফাইতাম বুলিয়েরে ফইত্তাম, সময় ন ফাই দে ফরি ন ফারি। এন হই জোয়াব দিবো। এন হই জোয়াব দিলে আল্লাহ রব্বুল আলমিনে হেতুনর মাঝে হযরতে দাউদ আলা নবিয়ানা আলাইহিস সালাতু ওয়াস সালামরে দে হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামরে ডাহাইবো। ইতারারে ডাহাই কি গরিবো? মুনতু হাজের গরাইবো। হাজের গরাই বাদে ও বেনুমাজি দুনিয়ার মাঝে লিডারি গইজ্জিল দে, ইবার মুনতুন ইতারাত্তু ফুসার গরিবো, ইতারারে হোয়া ফাইবো। তোঁয়ারা দুনিয়ার মাঝে বাদশাই গইজ্জো নে, হুকুমত গইজ্জো নে, হঅ চাই। এন হইলে তারা হইবো, ইয়া আল্লাহ, আঁরারে অনে নবী বানাইলা, আঁরারে হুকুমত দিলা দুনিয়ার মাঝে, আঁরা হুকুমত গইজ্জি। তে আল্লাহ হইবো হাছ গরি নমাজ ফইজ্জন নে? রব্বুল আলমিন, আঁরা তোঁয়ার ফরজরে আদা গইজ্জি, আঁরা নমাজ দোয়া ভালা গরিয়েরে ফইজ্জি, এন হইবো। এন হইলে ঠিক আছে, তোঁয়ারা সই হইয়ো। বাদে এলা দুনিয়াত ডঁর নামা যিন যাইবো, ইনরে হইবো দোয়া। তরে ডঁরগিরি দি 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 হইলেও, এ দাউদ পয়গাম্বর দে সুলাইমানরে যেত্তর ডঁর জিম্মাদারি দিলাম, ইয়ার ছড়াক অদ্দক ডঁর উদ্দা তোঁয়ারারে ন বানাই। ইয়ার অদ্দক ন বারাই। ইতারারে তোঁয়ারাত্তুন বারো ডঁর বানানোর বাদেও তারা ফরি ফাইজ্যে দে অইলে, তোঁয়ারা ন ফরো দে অইলে, তোঁয়ারা আসামি, তোঁয়ারা বেলেগ। এন হইয়র বাদে তোঁয়ারা কসুর মনে হই আল্লাহ রব্বুল আলমিনে হেতুনত ফরিস্তা অলরে অর্ডার গরিবো, ও ফরিস্তা অক্কল, এই মানুষ উনরে ইয়া যারা নাকি নামাজ ন ফরে দে ডঁর ডঁর লিডার অক্কল, দুনিয়ার মাঝে হুকুমত গইজ্যিল, দুনিয়ার মাঝে বাদশাই গইজ্যিল দে, ইতারারে ছেঁচাই ছেঁচাই লই যাইয়েরে জাহান্নামর মাঝে লই যাই ফেলি দঅ গই। জাহান্নামত ফেলি দঅ গই। হেতুনত ফরিস্তা অলে লই যাই তারারে জাহান্নামর মাঝে ফেলি দিবো। এই ডঁর মানুষ অলত্তুন, এই নামাজর জরিয়া, নামাজ ন ফরনর জরিয়া, এন গরিয়রে তারারে লই যাই ফেলি দিবো জাহান্নামত, কিয়ামতর মাঠত। ইয়ার ফরে আল্লাহ রব্বুল আলমিনে বিয়ারাইম্মা মানুষ কদুন ডাহাইবো, কিয়ামতর মাঠর মাঝে ডাহাই বাদে ফুসার গরিবো, দুনিয়ার মাঝে তুঁই কেন আছিলা? ও রব্বুল আলমিন, আঁত্তুন বেশি বিয়ারাম আছিল। আঁই লড়ি চড়ি ন ফারি, আঁই কিচ্ছু গরি ন ফারি, আঁই বিয়ারামর জরিয়া দুক্কর মাঝে আছিলাম দে। নামাজ ফইজ্যন নে? আল্লাহ, নামাজও ফরি ন ফারি, বিয়ারামল্লা দুক্কল্লা লড়ি চড়ি ন ফারি দে, এন হইবো। তইলে বিয়ারামর দুক দেহাইয়রে নামাজ ফরি ন ফারে দে ইয়ান ইবা আল্লাহর মুন্তু জাহের গরিবো। যেত্তর মাঝে জাহের গরিবো, ইবারে বোয়া গরাই রাখিবো। ইবারে বোয়া গরাই রাখি বাদে আল্লাহ রব্বুল আলমিনে হযরতে আইয়ুব আলা নবিয়িনা আলাইহিস সালাতু ওয়াস সালাম, যিবা বিয়ারাইম্মা আছিল লগে হাইল, এ পয়গাম্বর হিবারে ডাহাইবো, ইবার মুন্তুন আনিবো। মুন্তু আনি বাদে এলা মুন্তু কি গরিবো দে? আইয়ুবরে হইবো, ও আইয়ুব, দুনিয়ার মাঝে তত্তু বিয়ারাম অইল নে? ইয়া আল্লাহ, আঁর গা আগাগুড়া শরীর লকে হাইতে হাইতে আঁত্তু চুল বরাবর জাগা হালি ন আছিল, গা আগাগুড়া শরীর বক্কুয়া লকে হাই ফেলাইল। ও ঠিক আছে, হাইয়ে। তুই হনো আঁর জিকিরত্তুন, আঁর ইয়াদত্তুন, এন্দিল্লা নামাজ দোয়া ন ফরনত্তুন হনো হালি আছিলি নে হঅ চাই। এন হই ফুসার গরিবো। হেতুনর মাঝে হযরতে আইয়ুব আলা নবিয়িনা আলাইহিস সালাতু ওয়াস সালামে হইবো, ইয়া আল্লাহ, আঁই তো অনর ইয়াদগিরিত্তুন, অনর জিকিরত্তুন আঁই হালি ন আছিলাম 1 সেকেন্ড উদ্দা। আঁই নামাজ দোয়া বেগ্গিন ফইজ্যি, এন হইবো। তইলে এন হইলে ইন হইবো দে উগ্গা হনে ফুনিবো, ও বিয়ারাইম্মা ইবা ফুনিবো ইয়া। হেতুনর মাঝে আল্লাহ রব্বুল আলমিনে হইবো, ও বিয়ারাইম্মা মানুষ, তুই বিয়ারামর বনা দদ্দরনে নমাজ ন ফরদ্দে। আইয়ুবর এন্দিল্লা বিয়ারাম তরে দুনিয়ার মাঝে আঁই ন দি, ন দনর বাদেও আইয়ুবরে তত্তুন বারো বিয়ারাম বেশি দনর বাদেও হযরতে আইয়ুব আলাইহিস সালাতু ওয়াস সালামে আঁর ইয়াদগিরির দে নমাজ জিকির ইনরে ন ছারে। ইনরে ন ছারে। তুই কিয়া ছাইজ্যস হঅ? তইলে তুই কসুরমন, তুই এহন আসামি বড়। এতুনত আল্লাহ রব্বুল আলমিনে ফরিস্তা অলরে অর্ডার গরি দিবো, মোর ফরিস্তা অল, এই বিয়ারাইম্মা মানুষ ইবারে নমাজ ন ফরে দে ইয়ানর হারনে ইবারে লই যঅ। তোঁয়ারা ছেঁচাই ছেঁচাইরে জাহান্নামর মাঝে উঁচ গরি ফেলাই দঅ গই। জাহান্নামত ফেলাই দিয়া পাইবি। বিয়ারাইম্মা জাহান্নামত যাইবি, এনগরি নমাজ দোয়া ন ফইল্লে। ইয়ার ফরে আল্লাহ রব্বুল আলমিনে কিয়ামতর মাঠর মাঝে আর হদুন মানুষ দেহাইবো দে, যারাত্তু নাকি ফুজ্জিয়ান বেশি, ফোয়াইনচুয়ান বেশি। ডাহাইয়েরে ফুসার গরিবো, তুই দুনিয়ার মাঝে কেন গইজ্জস হ, নমাজ দোয়া ফইজ্জস ন হ। ইন আল্লাহ বেগ্গিন জানে, অদে ফত্তি জনর ইন। ও দফতরর মাঝে লেখাই আছে। ফুসার গইল্লে, হে দুনর মাঝে মানুষ ইবায় হইবো দে, যিবাত্তু নাকি ফুয়ান সুয়ান বেশি আইস্যিল ইবায়, ও রব্বুল আলামিন, আঁই দুনিয়ার মাঝে ফুজ্জিয়ান বেশি আইস্যিল দে তল্লা, ঘরবাড়ি ফ্যামিলি ডঁর আইস্যিল দে তল্লা, আঁই নমাজ দোয়া ফরি ন ফারি এতো, মসজিদত যাই ন ফারি, ফরজ নমাজ আদা গরি ন ফারি, এন হইবো। এন হইলে এ তুনর মাঝে ইবারে বোয়া গরাই রাখিয়রে আল্লাহ রব্বুল আলামিনে হযরতে ইয়াকুব আলাইহিস সালাতু ওয়াস সালামরে ডাহাইবো। ইয়াকুব নবীরে ডাহাইবো। ইবাত্তু বেশি ফুয়ান আইস্যিল। হিবারে ডাহাইয়ারে মনতুন বোয়া গরাই রাখি কি হইবো? আল্লাহ রব্বুল আলামিনে হারে ডাহাইবো? ইয়াকুব আলাইহিস সালাতু ওয়াস সালামরে ডাহাইবো। ডাহাই বাদে ইবার মনতুন হাজর গরাই বাদে আল্লাহ রব্বুল আলামিনে সাক্ষাৎ গরিয়রে বাদে হইবো। কেন হইবো দে? তুই ফুয়াইন সুয়াইন্দল্লা যে নমাজ দোয়া ফরি ন ফারস বুলি হর, তোর হতা উন অইলদে মিছা, তুই হাছা ন। যদি সে ফুয়াইন সুয়াইন্দল্লা বুলিয়রে নমাজ ফরি ন ফাইত্তো বুলি, হনে ন ফাইত্তো, হযরতে ইয়াকুব আলা নবিয়িনা আলাইহিস সালাতু ওয়াস সালাম, ইবায় ন ফাইত্তো ইয়া। তইলে ইয়াকুবত্তুন ফুয়াইন তোঁয়ারাত্তুন বারো বেশি থাকনর বাদে, হিবায় কি গরি ফাইজ্জে? অদে অদে নমাজ দোয়া ফরি ফাইজ্জে। তইলে বুঝা যাদ্দে, তোঁয়ারা মিছা, তোঁয়ারা হাছা ন, তোঁয়ারা সই গরি দুনিয়ার মাঝে ন চলো, নমাজ দোয়া ন ফরো দে ইন, মন যক্কা ন ফরো দে, মন চাহি মজিন ন ফরো দে, তইলে তোঁয়ারা হড়ে যগই? তোঁয়ারাত্তু জাহান্নামত যাগই ফরিবো হই। আল্লাহ রব্বুল আলামিনে এতুনর মাঝে যে ফরিস্তা অল আছে, ফরিস্তা অলরে হইবো, ও মোর ফরিস্তা অক্কল, এ মানুষ ইবারে ইয়া তোঁয়ারা ধরিয়রে লই যাই, ছেঁচাই ছেঁচাইয়রে জাহান্নামর মাঝে উঁচ গরি ফেলাই দঅ গই। এন হই জাহান্নামত ফেলাই দিবো মানুষ ইবারে। ইয়ার ফরে যাই এলা আর হদুন মানুষ, আর হদুন মাইয়াফুয়াইন ডাহাইবো দে কিয়ামতর মাঢত, যারা নমাজ ন ফরে দে হেন্দিল্লা মাইয়াফুয়াইন। তইলে তারারে মুনতুন হাজর গরিবো আল্লাহ রব্বুল আলামিনে। হাজর গরি বাদে মাইয়াফুয়াইন ইনত্তুন ফুসার গরিবো, তোঁয়ারা দুনিয়ার মাঝে নমাজ ফইজ্জিলা নে হঅ চাই? এন হইলে তুনর মাঝে মাইয়াফুয়াইন ইনে হইবো দে, ও রব্বুল আলামিন, আঁর ঘরর মাঝে আঁর জামাই আইস্যিল ইবা, ঘরর মাঝে বেশি হরাফ আইস্যিল, বেশি বাকি আইস্যিল, গরম আইস্যিল। ঘরর হাজ হাম বগ্গুন আঁত্তু টাইম মজিন ফুছাই দিয়া ফইত্তো, আঁত্তু টাইম মজিন হাম বগ্গুলুন গরি দিয়া ফইত্তো দে হেতল্লা আঁই কি গরি ন ফারি, নমাজ ফরি ন ফারি রব্বুল আলামিন। এন হইবো, এন যেত্তর মাঝে হইবো, এতুনর মাঝে আল্লাহ রব্বুল আলামিনে ও ফেরঅনর বউ আইস্যিল দে আসিয়া, এ আসিয়ারে ডাহাই, আসিয়ারে মুনতুন হাজর গরাইবো কিয়ামতর মাঢর মাঝে আল্লাহ রব্বুল আলামিনে। আসিয়ারে হাজর গরাই বাদে আল্লাহ রব্বুল আলামিনে মাইয়াফুয়াইন ইনরে হইবো দে তুনত, ও মাইয়াফুয়াইন অল, তোঁয়ারা মিছা। যদি সে এ আসিয়া যিবা আছে আইস্যিল ফেরঅনর ঘরর মাঝে, ফেরঅনর বিবি, ইবাত্তুন ন ফারা ফইত্তো। দুনিয়ার মাঝে হরাফ হরাফ বুলি হইলে ফেরঅইন্নাত্তু আরো হরাফ দুনিয়ার মাঝে হনিক্কা ন আইস্যিল। এতল্লা এন্দিল্লা হরাফ ফেরঅইন্নার ঘরর মাঝে দোয়া এ আসিয়ায় কি গরি ফাইজ্জে, নমাজ দোয়া ফরিয়রে আল্লার হুকুমরে ফুরন গরি ফাইজ্জে। তোঁয়ারা কেল্লা ন ফাইত্তা, তোঁয়ারার বেড়াইন্তে হনো হরাফ অইয়ে অইয়ে হইলেও, তো ফেরঅনর এদ্দুর কি ন অইবো, হরাফ ন অইবো। এন হই আল্লাহ রব্বুল আলামিনে মুনতুন আল্লার আজাবর ফরিস্তা অলরে হইবো দে, অর্ডার গরিবো দে তুনর মাঝে, ও মোর ফরিস্তা অক্কল, তোঁয়ারা কি গরো হই ফারো নি? তোঁয়ারা এ মাইয়াফুয়াইন উনা, যিনে নাকি নমাজ ন ফরে, দুনিয়ার মাঝে নমাজ ন ফরিয়রে আইস্যে, এ মাইয়াফুয়াইন উনরে তোঁয়ারা ছেঁচাই ছেঁচাই লই যাইয়েরে জাহান্নামর মাঝে উঁচ গরি ফেলাই দঅ গই। এন হই আল্লাহ রব্বুল আলামিনে ফিরিস্তার আতে অড়াল গরিয়েরে হডে ফেলাই দিবো যে, জাহান্নামর মাঝে ফেলাই দিবো। তে হতাল্লা আঁরাত্তুন ও কিয়ামতর মাঢর মাঝে আল্লাহ রব্বুল আলামিনে ফইলা শুরুর মাঝে এই কিয়র হিসাব লইবো দে, নমাজর হিসাব লইবো দে, নমাজর হাজিরি লইবো দে। ইয়ানর ইয়াকিন বিশ্বাস আঁরাত্তু দিলর মাঝে রাআ ফরিবো। কিয়া? জনাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে, قال رسول الله صلى الله عليه وسلم: أول ما يحاسب به العبد يوم القيامة الصلاة. কিয়ামতর মাঢর মাঝে ফইলা শুরুত মানুষ অলত্তুন হিসাব লইবো দে, নমাজর হিসাব লইবো হইয়ে দে এতল্লা। আঁরাত্তুন নমাজর হিসাবর তৈয়ারি দুনিয়াত থাইতে লতি লইয়েরে যা ফরিবো। নমাজর তৈয়ারি লই ন যাইদ্দে অইতে গেলে বেগ্গুন আসামি অই যাইয়ুম গই। তই আরো উগ্গুয়া হাদিস শরীফর মাঝে জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, أنه ذكر الصلاة يوما. আল্লাহর নবী জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন সাহাবায়ে কেরাম অক্কল লইয়েরে নমাজর সম্বন্ধে বেশাবেশি তজকেরা অক্কল গইজ্জিল, হতাবাত্তিরি অক্কল হওয়াহই গইজ্জিল। নমাজর সম্বন্ধে হতাবাত্তিরি হইয়ে দে এডে আল্লাহর নবীয়ে ফরমাদ্দে, فقال: من حافظ عليها كانت له نورا وبرهانا ونجاة يوم القيامة. আল্লাহর নবী জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, এই ফাঁচ ওয়াক্ত নমাজ যুন নিকি আছে, উনরে যে মাইনষে নিকি হেফাজত গরিবো, হেফাজত মানি ওয়াক্তর উঅরে ফরিবো। নমাজর যেন্দিলা নিকি টাইম আজি ফরা ফরে এন্দিলা গরি ভালা গরি নমাজর যদি সে ফইজ্জে দে অইলে, كانت له نورا وبرهانا. হিবাল্লা বুলিয়েরে কিয়ামতর মাঢত কি অইবো? দলিল অইবো, বুরহান অইবো। আর জাহান্নামর আজাবত্তুন হালাসি অইবল্লা বুলিয়েরে কি বনিবো? জরিয়া বনিবো। জাহান্নামত্তু আজুর অইবল্লা কি অইবো? জরিয়া বনিবো নমাজ ইয়ান। ومن لم يحافظ عليها, যে মাইনষে নিকি নমাজরে কি ন গরিবো, হেফাজত ন গরিবো, নমাজরে পাবন্দি ন গরিবো, নমাজরে টাইম মজিন ন ফরিবো, মানুষ ইনল্লা বুলিয়েরে কেন অইবো হইলে, জনাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ومن لم يحافظ عليها لم يكن له نورا ولا برهانا ولا نجاة. হিতারাল্লা বুলিয়েরে কিয়ামতর মাঢর মাঝে নূরও ন অইবো, দলিলও ন অইবো, আল্লাহর জাহান্নামর, আল্লাহর আজাব অলত্তুন হালাসি ফাইবল্লা বুলিয়েরে জরিয়াও ন বনিবো। জরিয়া ন বনিবো দে ন বনিবো। وكان يوم القيامة مع فرعون وهامان وأبي بن خلف. আর কি অইবো বলে যে কিয়ামতর মাঢত তারার হাশর অইবো দে, কিয়ামতর মাঢর মাঝে ফেরউনর ফোঁয়াতি, হামানর ফোঁয়াতি, উবাই ইবনে খলফর ফোঁয়াতি তারার কি অইবো? হাশর অইবো। এতল্লা আঁরাত্তু কি গরা ফরিবো? এ ফেরউন, হামান, উবাই ইবনে খলফ, ইন অইলদে ডঁর ডঁর সন্ত্রাস অক্কল, আল্লাহর আসামি অক্কল। ইতারারে এন আজাব দিবো দে, দরমর শক্ত আজাব দিবো আল্লাহ রব্বুল আলামিন। এই আজাব দিবো দে তারার ফোঁয়াতি হাশর অওয়া ফরের হইলে কিয়ামতর মাঢর মাঝে বেশি আফসোসর হতা। দুনিয়ার মাঝে জীবন যাপন হাডাইদ্দে এডে ভুতরে আঁরা কি গইজ্জি? দুনিয়াত আঁরা বেগ্গুনে মুসলমানি সমাজর মাঝে জীবন হাডাইর। মুসলমান বুলি হই হইয়েরে এই মসজিদ গলির এন্দিল্লা দিন ধর্মর মজলিসর মাঝে হাজির অইর, ভালা ভালা হাম অক্কল বউত কিচ্ছু গরিদ্দে আছে। থাকনর বাদে আবার কিয়ামতর মাঢত যাইয়েরে যদি সে আঁরাত্তু এন্দিল্লা হডে যাগই ফরেদ্দে অইলে, ফেরউন, হামান, উবাই ইবনে খলফ, তারার হাতারর মাঝে যাগই ফরেদ্দে অইলে বেশি বড় আফসোসর হতা। তে হেতল্লা হেন্দিল্লা মুসিবত উনত্তু বাঁচিবল্লা আঁরাত্তু কি গরা ফরিবো? এই নিজরে নিজে হুঁশিয়ার অওয়া ফরিবো দুনিয়ার মাঝে। এনে কলমা ফইজ্জি বুলি হইয়েরে বই থাইলে ন অইবো। এন আঁই মুসলমান, এন হইয়েরে বই থাইলে ন অইবো। নমাজরে সুস্তিগালি গরি ফইল্লে আল্লাহ রব্বুল আলামিন বড় বড় আজাব অল ইন দিবো দিয়া। مکن سستی نماز پنجگانہ، مکن سستی نماز پنجگانہ، فویل للمصلین الذین। যেত্তর মাঝে সুস্তি গরিয়ুম, আঁরা নমাজরে ভালা মতো ন ফরিয়ুম, আল্লাহ তাআলা ডঁর হরাবি জাগা অল যুন রাইক্কে, আঁরারে হেডে লই যাইয়েরে দিবো গই। যেন আঁই এহন অনরারে হইয়ি, চেঁচাই চেঁচাই লই যাই বেগ্গুনরে জাহান্নামত দিবো গই হইয়ি দে হেডে দিবো গই। তে হতাল্লা আঁরাত্তুন চিন্তা গরা ফরিবো দে, আল্লাহ দিয়ান জাগা বানাইয়ে। এক্কান অইলদে জন্নত, আর এক্কান অইলদে জাহান্নম। দিয়ান জাগা। এই দুন দুনিয়ার মাঝে আঁরাত্তুন ওয়াজ মাহফিলর মাঝে আইয়েরে ওয়াজ ফুনা ফরের, জিকির গরা ফরের, নমাজ ফরের, মসজিদ মাদ্রাসার মাঝে সদকা জাকাত দিয়া ফরের, ফুয়াইন সুয়াইন দিয়রে এলমদার বানা ফরের, হাফেজ বানা ফরের, মৌলভী বানা ফরের। হেন্দিল্লা ভালা ভালা আমল যেদুন আছে, জিকির আজকার গরা ফরের, কোরআন শরীফ তেলাওয়াত গরা ফরের, তবলিগর মাঝে নেলা ফরের, যেদুন গরা ফরের, ইনর মকসদ অইলদে জাহান্নমত ন যন, জন্নতত যন। জাগা দিয়ান হইয়ি দে এর ভুতরে জন্নত হঅর দিয়ানত যাইবল্লা চেষ্টা গরন। তইলে এহন যদি যে আঁরা দুনিয়ার উত্তুন জাগা দিয়ান আছে দে এর ভুতরে জাহান্নমর গিন গরি যাই, জন্নতর গিন ন গরি দে অইতে গেলে ভারি মুসিবতত ফরি ন যাইয়ুম বইনা অনেকগানে? জন্নত হঅর দিয়ান অইলদে আয়েশ খুশি আরামর জাগা, জাহান্নম হঅর দিয়ান অইলদে মুসিবতর জাগা। মুসিবতর জাগার মাঝে যাগই ফরিবো লাস্টে। তইলে জন্নত দিয়ান আছে, ইয়ানর মাঝে অফুরানি কি অক্কল, খুশি অক্কল, অফুরানি নাজ নেমত অল আল্লাহ রব্বুল আলামিনে রাইক্কে। জন্নত হঅর দিয়ানরে কেনগরি বানাইয়ে হই ফারন না যে? আল্লাহর নবী হাদিস শরীফর মাঝে ফরমার, عن أبي هريرة رضي الله تعالى عنه قال: قلت يا رسول الله، مما خلق الخلق؟ ফইলা আবু হুরায়রায়ে হঅদ্দে, আঁই আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হইলাম দে, ইয়া রাসূলুল্লাহ, মখলুক অক্কলরে কিল্লাই বানাইয়ে আল্লায়ে? এন হই নবীত্তু সুয়াল গরি ফুছার গইল্লাম। قال, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দেদ্দে, من الماء, ফানি লইয়েরে বানাইয়ে দে আল্লায়ে মখলুকাত অক্কলরে। এন হই জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দি ফেলাইয়ে, মখলুকরে ফানি লই বানাইয়ে হই। ইয়ার ফরে আবু হুরায়রায়ে হঅদ্দে, قلنا الجنة ما بناؤها। আল্লাহর নবীত্তু ফুছার গইজ্জে দে, আবু হুরায়রায়ে হঅদ্দে, আঁরা আরো সাহাবায়ে কেরাম অক্কল বেশি আছি, বেগ্গুনরে ফুছার গইজ্জি দিয়া। الجنة ما بناؤها, শান্তির জাগা জন্নত যিয়ান নিকি হঅর, এদুন এবাদত গরা ফরেদ্দে জন্নত যিয়ান হঅর, এই জন্নত ইয়ানরে কিল্লাই বানাইয়ে দে এক্কা গরি হঅ না। আল্লাহর নবীত্তু ফুছার গরেদ্দে। হেতুন মাঝে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, قال لبنة من ذهب ولبنة من فضة। হদ্দে কিল্লাই বানাইয়ে দে হই ফারন নি? জন্নতরে বানাইয়ে দে আল্লাহ রব্বুল আলামিনে উগ্গুয়া অইলদে সোনার ইট, আর উগ্গুয়া অইলদে চাঁদির ইট। উগ্গুয়া সোনার ইট দিবো, আর উগ্গুয়া চাঁদির ইট দিবো। ইট দিবো দুন জন্নতর মাঝে, জন্নতর বিল্ডিং বানাইবো দে আল্লাহ রব্বুল আলামিনে হেডে। তো ইয়ার ফরে وملآتها المسك الأذفر। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যিন নিকি ইট উগ্গুয়া আর উগ্গুয়ার লইয়েরে লাগিবল্লা বুলিয়েরে মসল্লা যিন নিকি হঅর, ইন অইলদে মিসকুল আজফর। ইন অইলদে হদুন কিমতি আল্লাহরও দামি চিজ। আল্লাহ বানাইয়ে দে খুশবু খুশবু মসল্লা ইন। আঁরা এডে দিদে ইন্দিল্লা মসল্লার ডিক্কা আরিয়া। এই মিসকুল আসফর হদ্দে উন লইয়রে উগ্গুয়া ইট আর উগ্গুয়া ইট লইয়রে কি গরিবো, মাজত্তুন জইন অইবল্লা বুলিয়রে মসল্লা অইবো দে উন। ইয়ার ফরে ছত্তর ঢালাই দিবল্লা বুলিয়রে যিন নিকি দিয়া ফরিবো, وحصباؤها من الياقوت، من اللؤلؤ والياقوت। যিন নিকি ঢালাই দিবল্লা বুলিয়রে ফাত্তর আছে উয়া, এই ফাত্তর ইন অইবো দে মুতি এদ্দে ইয়াকুতর ফাত্তর অইবো বলে চুন। মুতি এদ্দে ইয়াকুতর ফাত্তর লইয়রে কি গরিবো দে? ঢালাই দিবো দে হেডে। ইয়ার ফরে বিল্ডিং যিন নিকি বাঁধিবো দে জাগা আছে উয়া, وتربتها الزعفران। আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মেডি যুন অইবো, উন অইলদে জাফরান অইবো। জাফরান হদে ইন হদুন খুশবো, এ খুশবোর মেডি দিয়া, ইন্দি মেডি ইন এন্দিলা জাফরান হদ্দে উন খুশবো, সিসত অদে মেডির দইল, ইনর উঅরে, এ জাফরানর উঅরে আল্লাহ রব্বুল আলামিনে জন্নতর বিল্ডিং কুঠাহাটি অক্কলরে কি গরিবো দে যিয়া, বাঁধিবো দে আল্লাহ রব্বুল আলামিনে। তই এ হেন্দিল্লা গরিয়রে আল্লাহ তাআলা জন্নত অলরে বাঁধিবো। তে আল্লাহ তাআলা জন্নত আছে দে এডে বুতরে জন্নত মাগিতো হইয়ে দে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরারে জন্নতুল ফেরদৌস যিয়ান আছে, এই জন্নতুল ফেরদৌস ইয়ানরে কি গরা ফরিবো? মাগা ফরিবো। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইয়ান মাগিতো হইয়ে জন্নত মাগিলে। তে হেতল্লা আঁরা যেহনে কি দোয়া গইজ্জুম, দোয়ার টাইমর মাঝে, যেহন সমর মাঝে জন্নত মাগা ফরদ্দে অইতো গেলে আল্লাহ রব্বুল আলামিনত্তুন জন্নতুল ফেরদৌসরে মাগিবা, জন্নতুল ফেরদৌসরে মাগা ফরিবো। তো ইয়ার ফরে আরো উগ্গুয়া হাদিস শরীফত জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, عن أبي هريرة رضي الله وأبي سعيد الخدري رضي الله تعالى عنه। এই দুনুয়া সাহাবা ইয়া। তইলে সাহাবা দুনুয়াই রওয়ায়েত গরেদ্দিয়া। আবু সাঈদ, আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু। قال, দুনিজনে হদ্দে, قال رسول الله صلى الله عليه وسلم, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ينادي مناد إن لكم أن تصحوا فلا تسقموا أبدا। তইলে আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যেত্তর মাঝে আল্লাহ তাআলা জন্নতি অলারে জন্নতর মাঝে দি ফেলাইবো, এ তুনর মাঝে উগ্গুয়া ডাক দইয়ে, ডাক মারিবো দে। إن لكم أن تصحوا فلا تسقموا أبدا। ও জন্নতি অলা, তোঁয়ারা বগ্গুলুন কি তাইবা, গার আরামিয়ত বেশি ঠিক থাকিবো, তোঁয়ারাত্তু অসুখ তসুখ ন অইবো। দুনিয়ার মাঝে যেত ডইল্লা বিয়ারাম অল আঁরা দেখিরা, কেউত্তু জন্ডিস, ডায়াবেটিস, এন্দিল্লা গার জ্বর, ম্যালেরিয়া বিয়ারাম, হত হাজার বিয়ারাম দুনিয়ার মাঝে অর। জন্নতর মাঝে মানুষ অল যেত্তর মাঝে যাইবো গই, এই জন্নতর মাঝে যাইবা দে, জন্নতি অলাত্তু জন্নতর মাঝে কি ন অইবো, অসুখ ন অইবো, এডে বিয়ারাম ন অইবো। সেহেত আফিয়ত বগ্গুলুন ঠিক থাকিবো, দদে মজবুত থাকিবো। এডে বিয়ারাম অইলে ইয়ান জন্নত অইবো নে যে। তে হেতল্লা আল্লার নবী হদ্দে, إن لكم أن تصحوا فلا تسقموا أبدا। হদ্দে এব্বেরে আরামিয়তত তাইবা দিন হামিশা। একদিন দুদিনল্লা ন। হামিশাল্লা আরাম তাইবা দে। হনদিন বিয়ারাম ন অইবো, তোঁয়ারাত্তু অশান্তি অওয়া ন ফরিবো বিয়ারাম লই। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আরো ফরমাদ্দে, وإن لكم أن تحيوا فلا تموتوا أبدا। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে কি অইবো হবার নি আরো? তোঁয়ারা জন্নতি অলা জন্নতর মাঝে তোঁয়ারা হামিশা থাকিবা, তোঁয়ারা এন্তুন কি ন অইবা? হনদিন ন মরিবা। إن لكم أن تحيوا فلا تموتوا أبدا। জন্নতর মাঝে তোঁয়ারা হামিশা থাইবা দে, হনদিন ন মরিবা। কিয়া? এন্দিল্লা এক্কান আফসোস আলি আয়াত ফারুয়া। আল্লাহ তাআলা গার সেহেত আফিয়ত ঠিক রাইক্যে দে ঠিক আছে, হনো মরি যাইগই না হওয়া জানি। এন হইরে এক্কান ডর থাইবো বুলিয়রে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুয়ারে হই দি ফেলাইয়ে, إن لكم أن تحيوا فلا تموتوا أبدا। তোঁয়ারা জীবন ভর থাইবা দে জন্নত, জন্নতি অলা জন্নতর মাঝে। আর এডে মউত নাই, এডে মউত নাই, মউত ন আইবো। হামিশা থাইবা দে। হন্দিলা থাইবো? এডে একবার বিয়ারাম, একবার অন্দিল্লা, একবার এন্দিল্লা, একবার অন্দিল্লা, হনো মাজত্তু চিন্তা ফিকির কিচ্ছু ন থাইবো। থাইবা দে এডে, জীবন ভর থাইবা দে, শান্তির সাথে থাইবা। ইয়ার ফরে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো ফরমাদ্দে, وإن لكم أن تشبوا فلا تهرموا أبدا। তোঁয়ারা জন্নতর মাঝে থাকিবা দে এডে, হামিশা থাইবা দে এডে, এন্দিল্লা ন অইবো, ইয়া দুনিয়ার দইল ন অইবো। আঁরাত্তু দুনিয়ার মাঝে কি আছে ইয়া? গুরা হালত জবানা যাইগই বাদে, আবার হইচ্যা হালত জবানা আইয়্যে, হইচ্যা হালত জবানা বাদে আবার বুড়া হালত টাইম উগ্গুয়া আইয়্যে। তইলে বুড়া হাল বাদে মরি যাগই মানুষ অল। হেন্দিল্লা এক্কান চিন্তা ফিকির মাইনষত্তু থাকে। ইয়া জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারা হামিশা জোয়ান থাইবা দে, 30 বছইজ্জা ফুয়াইন্দর দইল, 30 বছইজ্জা জোয়ানর দইল জোয়ান থাইবা দে, তোঁয়ারা এডে বুড়া ন অইবা। বুড়া অনি নাই, হনত্তে বুড়া ন অইবা। জোয়ানে জোয়ান থাইবা দে, নিত্যি জোয়ান, জোয়ান হুজল নিজে ফুয়ান যেন্দিল্লা আছিল, ইয়াত্তুন বারো টাটকাডা জোয়ান থাইবো দে। ইয়ার ফরে যাই আরো জোয়ান থাকিলাম ইরি, অইত ফারে জোয়ান হালে আল্লাহ তাআলা জন্নতর মাঝে নাজ নেমত অক্কল বেশাবেশি দিবো দে উন্তুন, হনো নাজ নেমত লই ফেলাইবো নি, এন্দিল্লা এক্কান চিন্তা থাইবো। জোয়ানকি দিয়ে দিয়ে আনো এক্কান নেমত, হনো ইন লই ফেলাইবো নি। এতল্লা আল্লাহর নবী ফরমাদ্দে, হই দেদ্দে দুনিয়ার মাঝে, হই দি গিয়ে দে কুয়ারে, وإن لكم أن تنعموا فلا تبأسوا أبدا। তোঁয়ারা নাজ নেমত লইয়রে ভরপুর ফুরাইয়া থাকিবা জন্নতর মাঝে। এডে নাজ নেমত ইন ন থাইবো গই, নেমত যিন দিয়ে উন ন থাইবো গই তোঁয়াত্তুন। আল্লাহ তাআলা ই সিনাইয়রে হনত্তে লই ন ফেলাইবো। যেদুন নেমত দিয়ে, নেমত বিয়াক্কুন থাকিবো দে। তইলে জন্নত হদ্দে ইয়ান হেন্দিল্লা খুশির জাগা, এন্দিল্লা আয়াশির জাগা। আরো জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু তাঁই রেওয়ায়েত গরেদ্দে, عن علي رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: إن في الجنة لمجتمعا للحور العين يرفعن بأصوات لم تسمع الخلائق مثلها، يقلن। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হদ্দে জন্নতর মাঝে হুরে গিলমান অক্কল, জন্নতর হুর অক্কল যুন নিকি আল্লাহ তাআলা দিবো, দান গরিবো, ইন বক্কুলুনর উগ্গুয়া ইজতেমা, মজলিস অইবো, বক্কুন জমা অইবো এক জাগার মাঝে। এক জাগার মাঝে জমা অইরে বাদে হুর অক্কল يرفعنا بأصوات لم تسمع الخلائق مثلها। তারা এডে এই মজলিসর মাঝে জমা অইবো দে বক্কুলুন এডে কি গরিবো হই ফারনে? আবাজ অলরে ডঁর ডঁর গরিয়রে তামাম মখলুকাত অক্কলরে হনদিন ন ফুনে দে এন্দিল্লা আবাজ অল, দুনিয়ার মাঝে হনো মখলুকাত অক্কলে ন ফুনে দে এন্দিল্লা সুন্দর সুন্দর ভালা ভালা আবাজ অল লইয়রে তারা আবাজ অক্কল দিবো, গীত অক্কল গাইবো, গান অক্কল গাইবো, শের অক্কল গাইবো। এডে জন্নতর মাঝে জন্নতর হুর অক্কলে। يقلن, তারা এডে কি ফরিবো? শের ফরিবো দে, নাতি অক্কল ফরিবো দে জন্নতর মাঝে কেন হই হইরে। نحن الخالدات فلا نبيد، نحن الناعمات فلا نبعث। শের ইন ফরিবো দিয়া। نحن الخالدات فلا نبيد، نحن الناعمات فلا نبعث। এই শের ইন ফরিবা। শেরত কি হদ্দে? আঁরা হামিশা থাকিয়ুম দে জন্নত ইনর মাঝে, এ বৈঠকর মাঝে বইস্যি দে আঁরা যেন্দিল্লা নাকি বৈঠক বান্দিয়রে বইস্যি, এন্দিল্লা মজলিসর মাঝে হইবো দে আঁরা হামিশা জন্নত ইয়ানর মাঝে থাকিয়ুম দিয়া। এই জন্নতত্তু হনিক্কা ন যাইয়ুম বই, জন্নতত্তু মরি ন যাইয়ুম বই, জন্নতত্তু আঁরা হনো মিক্কা যাইবার নাই। এন হইবো হামিশা থাইক্কুম দে। نحن الناعمات فلا نبعث। জন্নতর মাঝে থাইক্কুম দে থাইক্কুম, জন্নতর নাজ নেমত অক্কল লইয়রে থাকিয়ুম। যেতুনত যিন ফরানি মাগে, হেতুনর মাঝে আল্লাহ রব্বুল আলমিনে এই জন্নতি অলল্লা বুলিয়রে ইন হাজির গরি দিবো, তোঁয়ার মুন্তু আইয়রে হাজির অই যাইবো গই। তোঁয়ার মুন্তু আই যাইবো গই। তোঁয়াত্তু গুলা ফরানি মাগের, গুলা হাই ফারিবা। তোঁয়াত্তু আঙ্গুর ফরানি মাগের, আঙ্গুর হাই ফারিবা। যেতুনর মাঝে যে ডইল্লা চিজ ফরানি মাগে, হেন্দিল্লা মনে মনে গরিবা, জফিবা, জফিবার ফোঁয়াতি ফোঁয়াতি হাজির গরি দিবো। আল্লাহ রব্বুল আলমিনে হাজির গরি দিবো। হাই ফারিবা। তো ইয়ার ফরে আরো তারা শের ফরিবো দে জন্নতর মাঝে, نحن الراضيات فلا نسخط، طوبى لمن كان لنا وكنا له। نحن الراضيات, আঁরা যেদুন নাকি জন্নতর মাঝে আছি, আঁরা একজন আরেকজন লইয়রে রাজি থাকিয়ুম, ফাটাফাটি ন থাকিয়ুম। যেন্দিল্লা আঁরা এডে ফাটাফাটি থাকিয়া, ইতে ইতারে মারে, উইতে উইতারে মারে, ইতে ইতারে এন গরে, উইতে উইতারে জুলুম গরে, উইতে উইতারে মারি হা, উইতে উইতারে ইয়ান গরে, অন গরে, অন গরে, এই সেই, ইন দুনিয়ার মাঝে আছে দিয়া। হেডে ইন নাই। কি হইবো দে? نحن الراضيات فلا نسخط، طوبى لمن كان لنا وكنا له। نحن الراضيات, আঁরা একজন আরেকজন লইয়রে রাজি। আঁরা জন্নতর হুর অক্কল একজন আরেকজন লইয়রে মিলামিশি গরিয়রে থাকিয়ুম। এডে হজিয়া ফজ্জাত ন গইজ্জুম। আর হজিয়া ফজ্জাত ন গইজ্জুম দে ন গইজ্জুম, হজিয়া ফজ্জাত নাই দে নাই। জন্নতর মাঝে ফাটাফাটি নাই, হানা জঙ্গি নাই। তুবা, খুশখবরি উইতারাল্লা, لمن كان لنا وكنا له। হদে আঁরা ইতারাল্লা অইয়ুম, ইতারা আঁরাল্লা অইবো। এগ্গিন এগ্গিনরে হইবো দে দিয়া। আঁরা তোঁয়ারাল্লা, তোঁয়ারা আঁরাল্লা জন্নতর মাঝে। একজন আরেকজনল্লা আরি। এন্দিল্লা গরিয়রে থাকিয়ুম। আঁরা তোঁয়ারাল্লা অই থাকিয়ুম, তোঁয়ারা আঁরাল্লা বনিয়রে থাইবা। হেন্দিল্লা গরি থাকিয়ুম দে। এন হইবো দে। তে হেতল্লা জন্নতর বেশি নাজ নেমত অক্কল আল্লাহ তাআলা রাইক্কে। আরো উগ্গুয়া হাদিস শরীফর মাঝে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ইবা হাদিসে কুদসি। قال الله عز وجل, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়ত, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, জন্নতর মাঝে আঁর ভালা ভালা বন্দা অলল্লা, নেককার বন্দা অলল্লা, যারা দুনিয়ারত্তু নমাজ ফরি আইবো, যারা রুজা ধরি, জাকাত ধরি, যেদুন আঁই গইত্তো হইয়ি দে ফরায়েজ অক্কল হাম অক্কল আছে, ইন গরিয়রে ভালা বনি যারা নিকি আইবো, হে মানুষ উনল্লা, নেককার বন্দা অলল্লা, ভালা ভালা মানুষ অলল্লা বুলিয়রে হদে আঁই ইন্দিলা ইন্দিলা নেয়ামত অক্কল রাইক্কি দে। ما لا عين رأت। ইন দুনিয়ার হনো চোখ অলে, চোখে ন দেখে দে, হেন্দিল্লা চিজ আঁই ইতারাল্লা রাইক্কি জন্নতর মাঝে। হনিকে চোখে ন দেখে দে হেন্দিল্লা চিজ রাইক্কে বলে আঁরাল্লা। কি চিজ রাইক্কে হন হবার লাই। ولا أذن سمعت। আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, হদে এন্দিল্লা নেয়ামত রাইক্কি দে আঁর বন্দা অলল্লা, ভালা ভালা নেককার বন্দা অলল্লা বুলিয়রে, হিতারা হনোদিন হানে ন ফুনে। হদে ফলনা দেশর এন্দিল্লা হুদুন হানা আছে দে বেশি গম। আমেরিকা, অস্ট্রেলিয়ার বেশি ভালা মজার হানা। বউত কিছু ফুনা যায়, হদে সৌদি আরবত এন্দিল্লা হার, দশনা দেশর মাঝে এন্দিল্লা হার, এন্দিল্লা এন্দিল্লা আঁরা বউত হানা ফিনার হতা অক্কল হানে ফুনিয়া। আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, হিতারাল্লা আঁই জন্নতর মাঝে নাজ নেয়ামত রাইক্কি দিন, ইতারা হনোদিন হনকিয়র হনো হানে ন ফুনে দে, হেন্দিল্লা চিজ অক্কলরে আঁই তৈয়ার গরি জন্নতর মাঝে রাইক্কি, হিন আঁর বন্দা অল জন্নতর মাঝে আইলে, তারারে জন্নতর মাঝে ইন লইয়রে মেহমানদারি গরিয়ুম। এন্দিল্লা চিজ রাইক্কি। ইয়ার ফরে যাই লাস্টত্তু হদ্দে, ولا خطر على قلب بشر। হদে আরো এন্দিল্লা এন্দিল্লা নেয়ামত রাইক্কি দে, যিন হনিকিয়র কলবে কল্পনা জল্পনা ন গরে দে, হেন্দিল্লা চিজ অক্কল আঁই তৈয়ার গরি জন্নতর মাঝে রাইক্কি আঁর বন্দা অলল্লা, ভালা ভালা বন্দা অলল্লা। তে হেন্দিল্লা নেয়ামত অল উন ফাইবাল্লা বুলিয়রে আঁরাত্তু দুনিয়ার মাঝে কি গরা ফরিবো দে? নমাজ দোয়া ফরা ফরিবো, ভালা হাম গরা ফরিবো, যেদুন গম গম হাম আছে বেগ্গিন গরা ফরিবো। ইন গরি দইতে গেলে আঁরা জন্নতর নাজ নেয়ামত ইন লত ফাইয়ুম দে, আর নইলে লত ন ফাইয়ুম। এতল্লা আঁরাত্তু কি গরা ফরিবো? জন্নতর নাজ নেয়ামত ইন ফাইবাল্লা বুলিয়রে কুশিশ গরা ফরিবো। আল্লাহর বুজুর্গ অলে ফরমাদ্দে, بهشت از آن که آزاری نباشد، کسی را با کسی کاری نباشد। বেশি আয়েশ খুশির আজাদির জাগা। ইয়ানর মাঝে হনো অশান্তি পেরেশানি নাই দে। এই জাগা ইয়ানর তৈয়ারি আঁরাত্তু দুনিয়াত্তু লইতে লইয়রে যা ফরিবো। যাইতে অইতে গেলে লত ফাইয়ুম, আর নইলে ন ফাইয়ুম। এ হতাল্লা আল্লাহ তাবারক ওয়া তাআলা আঁরা বেগ্গুনরে নমাজ দোয়া ফরি এই জন্নত ফাইদে হেন্দিল্লা গরি দুনিয়ারত্তু যাই ফারিবাল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.